วันตาติเท่าไรเจ้า ดังพุทธคุณสดใสบ่เศร้า ธรรมะแบบเบาดีงาม กับสังฆรัตน์รวมแล้วเป๋นสาม อัญจุลีงาม ไหว้สาเน่อเจ้า ไหว้สาเน่อเจ้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เบอร์โทรศัพท์ผู้บรรยายก็ 0861875325 0861875325 และก็ผู้ดำเนินบรรยายธรรมะก็อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ก็ได้น้อมนำเอาธรรมะสาระอรรถธรรมกำสอนในตางพระพุทธศาสนา มาสาธยาย มาสาธกยกหื้อญาติโยมฟัง ค่ำคืนวันนี้ก็เป๋นค่ำคืนของวันอาทิตย์สุดสัปดาห์ วันตี้ 17 เดือนมกราคม ผ่านวันครูมานึ่งวัน ครูแม้ไม่มีความสำคัญมากมายเท่าไรนักในด้านพฤติกรรม แต่พฤตินัยก็ถือว่าเป็นคนที่ฝังรากลึกอยู่ในจิตอยู่ในใจ๋เฮา แต่ก็เปิ้นอู้กั๋นภาษาตลกว่า วันครูสามารถย้ายวันประกาศลอตเตอรี่ออกมาเป๋นวันตี้ 17 ได้ อันนี้เป๋นมุกตลกอู้หื้อฟังบ่ดายเน่อ ค่ำคืนวันนี้ท่านโยมคงจะอยู่ในระหว่างสังสรรค์กั๋นกา อะหยังกั๋นกา ในครอบครัวเนาะ แต่ถือว่าเป๋นโอกาสได้พบปะหน้าค่าต๋ากับกุลบุตรกุลธิดา ในก๋านดำเนินชีวิต เกิดความสุข สุขบางอย่างก็สละสุขส่วนน้อยเพื่อสุขอันไพบูลย์ มีพระบาลีกล่าวเอาไว้ว่า จะ เช มัตตา สุขัง ธีโร สัมปัสสัง วิปุลัง สุขัง นะ บุคคลผู้มีปัญญาเป๋นเครื่องฮักษาต๋นหื้อป๊นภัย เมื่อหันพร้อมซึ่งสุขอันไพบูลย์ พึงยอมสละสุขมีประมาณน้อยเสีย มีกำกลอนสอนใจ๋เอาไว้ว่า อันเมธีปรีชาปัญญายิ่ง เห็นในสิ่งใกล้ไกลได้เหมือนหวัง ฉลาดล้ำทำบุญหนุนกำลัง รู้รอบทั้งเหตุผลดลบันดาล มุ่งประโยชน์ส่วนใหญ่ ไม่เลิกละ ยอมสละเพื่อได้สุขไพศาล เปลื้องทั้งสิ้นสินทรัพย์นับประมาณ ถึงวายปราณเตรียมพร้อม ขอยอมเอยนะ เพราะฉะนั้น อาตมาภาพได้ฮับก๋านถวายน้ำเผิ้งจากญาติโยมมาหลายท่าน ตังโยมปี้สาวก็ดี โยมป้อโยมแม่ตังหลายก็ดี ตังใก้ตังไก๋ ได้อ่านหนังสือปะ เรื่องของว่าอานิสงส์ได้ถวายน้ำเผิ้ง และแฮงสัจจะอธิษฐาน หรือสัจจาธิสถาน เรื่องเล่าว่าในกรุงพาราณสี มีป้อก๊าน้ำเผิ้งคนนึ่ง ตั้งร้านขายน้ำเผิ้ง อยู่ในตลาดร้านก๊า ครั้งนั้น พระปัจเจกพุทธเจ้าต๋นนึ่ง เป๋นโรคผอมแห้งแรงน้อย เปิ้นวงเล็บว่าเป๋นวัณโรค พระปัจเจกพุทธเจ้าต๋นนั้น องค์นั้น รูปนั้น ผู้เป๋นเปื้อนของท่านแถมองค์นึ่ง ลงจากภูเขาคันธมาศ เข้าไปหาบิณฑบาตน้ำเผิ้งในเมือง เพื่อเอามาทำยาถวายท่าน ระหว่างทางเมืองพาราณสี มีสตรีนางนึ่งจื้อกุมภทาสี กุมภทาสีนางนี้ก่ำลังเดินไปตักน้ำ ไปพบพระปัจเจกพุทธเจ้าองค์นั้นจึงเรียนนมัสการถามว่า ขอถวายความเคารพพระคุณเจ้า จะไปไหน พระปัจเจกพุทธเจ้าก็ตอบว่า จะไปบิณฑบาตน้ำเผิ้งเพื่อเอาไปทำยาอุบาสิกา เมื่อทราบความประสงค์ของท่านแล้ว นางจึงเหยียดมือออก ชี้บอกตลาดน้ำเผิ้งหื้อแก่ท่านว่า ท่านเจ้าขา ป้อก๊าน้ำเผิ้งอยู่ตี้นั้น ขอท่านจุ่งไปตี้ร้านนั้นเต๊อะ จักบ่ผิดหวัง ทันทีทันใดนางก็ฉุดคิดขึ้นมาว่า ถ้าป้อก๊าบ่ถวายท่าน ท่านจะไปตี้ไหนแล้ว จักจัดน้ำเผิ้งถวายท่านก่อน ภายหลังจะไปหาเงินค่าน้ำเผิ้งมาชำระต่อไป นางจ้องมองดูอยู่ตี้นั้นนั่นเอง พระปัจเจกพุทธเจ้าก็เข้าไปตี้ร้านตลาดนั้น พอเจ้าของร้านหันท่านและทราบความประสงค์ก็มีใจ๋เลื่อมใสยินดีเป๋นอันนัก ได้ถวายน้ำเผิ้งจ๋นเต๋มบาตร เมืองอินเดียนี่เปิ้นบิณฑบาตน้ำเผิ้งเหรอ แต่ญาติโยมถวายอาตมาภาพเพื่อจะกวนข้าวติ๊บนั่นนะ ก็เก็บไว้อยู่เน่อ แต่อาตมาภาพก็ฉันอยู่เป๋นประจ๋ำนะ เช้าเย็นตกประมาณช้อนแก๋งนั่นนะ เช้าเย็นตี๋ประมาณช้อนชาเนี่ย 6 ช้อนชาก็เต้า 1 ช้อนแก๋งเนาะ ต่อวันนะญาติโยม บางเตื้อก็ฉันเอาข้าวงุ้ยก็กิ๋นตวยได้เหมือนกั๋นนะ พอแล จ๋นเต๋มบาตร พระปัจเจกพุทธเจ้าพอแลหันน้ำเผิ้งไหลล้นออกจากบาตร ยังยิ่งเพิ่มความเลื่อมใสขึ้นเป๋นทวีคูณ จึงตั้งความปรารถนาไว้ว่า พระคุณเจ้าขอรับ ด้วยอานิสงส์ตี้กระผมได้ถวายน้ำเผิ้งนี้ ขอหื้อกระผมได้เป๋นพระเจ้าแผ่นดิน เป๋นเอกราชในชมพูทวีป ขอหื้ออำนาจแผ่ไปทั้งในอากาศและแผ่นดิน พระปัจเจกพุทธเจ้าหื้อศีลหื้อปอนอนุโมทนาว่า เอวังโหตุ เอวังโหนตุ อย่างตี้เฮาได้ยินตุ๊ลุงตุ๊ป้อตุ๊อาวตุ๊อา ครูบาสังฆะมหาเถระว่า เอวังโหนตุ เดและอาจจะในวันนี้ก็หากเป๋นวันดีดิถีอันวิเศษ เหตุว่าหมายมีโยมปี้โยมป้าโยมอาวโยมอาในทิศทั้งสี่ ถวายน้ำเผิ้งแก่อาตมาภาพนี่ก็ว่าไปต๋ามนั้นน่ะนะ ขอจุ่งหื้อสำเร็จความปรารถนาของต้านเต๊อะ ดังนี้แล้วต้านก็เดินปิ๊กวัด ขณะนั้นนางกุมภทาสียืนคอยอยู่ เมื่อพระปัจเจกพุทธเจ้าผ่านมาถึง นางก็เรียนถามว่า นมัสการพระคุณเจ้า ท่านได้น้ำเผิ้งแล้วหรือยัง พระปัจเจกพุทธเจ้าก็ตอบว่า ได้แล้วน้อง ได้แล้วน้องหญิง นี่เนาะ แล้วเล่าหื้อนางฟังว่า พ่อค้าคนนั้นพอถวายน้ำเผิ้งแก่อาตมาภาพแล้ว ก็ตั้งความปรารถนาไว้ว่า ด้วยอานิสงส์ตี้ได้ถวายน้ำเผิ้งแก่อาตมาภาพเนี่ย ขอหื้อได้เป๋นพระเจ้าแผ่นดินในชมพูทวีป ดังนี้นะ พอนางกุมภทาสีได้ยินดังอั้นก็ยกมือประนมขึ้น แล้วก็ตั้งสัจจาธิษฐานไว้ว่า ขอหื้อข้าพเจ้าได้เป๋นอัครมเหสีของพ่อค้าคนนั้นเต๊อะพระคุณเจ้า สาธุ สาธุ อีกว่า พอต๋ายจากจาตินั้น พ่อค้าก็ได้เกิดเป๋นลูกกษัตริย์ ได้ครองราชสมบัติต๋ามประเวณี จื้อว่าพระเจ้าอโศกมหาราช ส่วนนางกุมภทาสีก็ได้เกิดเป๋นอัครมเหสีของท่าน ตั้งปรารถนาสมตี้ได้อธิษฐานไว้ นางก็จื้อว่านางอสันธิมิตานะ นางอสันธิมิตา พระหัตถ์และพระบาทของพระนางเกลี้ยงเกลามาก ไม่ปรากฏว่ามีข้อที่ติดต่อกันเหมือนคนเลย นอกจากเวลาคู้เข่าเต้าอั้น ข้อนี้เป๋นเพราะผลแห่งก๋านตี้นางจี้บอกตลาดน้ำเผิ้งแก่พระปัจเจกพุทธเจ้า และตั้งเจตนาไว้ว่า ถ้าพ่อก๊าบ่ถวายนางจะเป๋นผู้ถวายเอง เรื่องนี้ก็แสดงหื้อหันว่า ก๋านทำบุญสร้างกุศล แม้เพียงนิดๆ หน่อยๆ และมีเจตนาอันบริสุทธิ์อย่างแน่นอน ด้วยสัจจาธิษฐานด้วยแล้ว ก็ย่อมสามารถส่งผลหื้อได้สมปรารถนาตี้ตั้งจิตตั้งใจ๋ไว้ทุกประก๋าน ดังตี้ได้กล่าวมานี้ ญาติโยมก็ทำความเข้าใจ๋เน่อ ต่อไปถ้าเปิ้นถามหาก็จี้เน่อ เณรไปบิณฑบาตพวกเนิ่นตุ๊ ท่านอาจ๋ารย์ ท่านพระครู ท่านมหาไปบิณฑบาตตางปู้นเน่อ หื้อจี้เน่อ จะไปบุ้ยปากนะ จะปากงามบ่ได้นะ จะได้มี เปิ้นฮ้องว่าเปิ้นบ่หันฮอยต่อระหว่างแขนนะ ระหว่างแขน ระหว่างมือตี้เปิ้นบ่มีฮอยต่อ จี้มันลวดกั๋นไปเลยว่านะ อันนี้ก็อานิสงส์เนาะ เปิ้นว่ามาเป๋น เปิ้นฮ้องว่า นิทานธรรมเนาะ อู้จ๋าหื้อญาติโยมฟังกั๋นไปก็เป๋นอุทาหรณ์สอนใจ๋ เป๋นนิทานสอนใจ๋ เอ แต๊กา บ่แต๊กา เฮาก็ว่ากั๋นไป บ่เต้าแต่นั้นญาติโยม ผู้ใดใก้จะเสี่ยงชีวิตนะ หรือใก้จะจุติ ก็หื้อมีใจ๋เบิกบาน อย่างเปิ้นว่า เวลาหลับก็เป๋นสุข สุขังสุปฏิ ตื่นก็เป๋นสุข สุขังปฏิพุชฌติ นะปาปะกัง บ่ฝันฮ้าย บ่ฝันหันผีสางนางไม้ บ่ฝันหันสัมภเวสีอย่างอั้นอย่างอี้นะ ก็ถือว่าญาติโยมสาธุชน เพราะว่ามีใจ๋สบายสบาย เปิ้นอธิษฐานว่า เวลานอนก็นอนหนอ นอนหนอจ๋นหลับไปเลย กึ๊ดก็กึ๊ดหนอจ๋นหลับไปเลย เวลากังวลก็กังวลหนอจ๋นหลับไปเลย อันนี้เปิ้นฮ้องว่าสีหไสยาสน์นอนแบบราชสีห์ มีจิตใจ๋เลื่อมใสเถิงพระพุทธเจ้าว่า พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ท่องในใจ๋นะ อาตมาภาพก็ว่ากู้คืนนะ ถ้านอนเจ๊าเนาะ นอนก่อน 4 ทุ่ม เอาละ ตี 2 ปาย ตี 3 นี่ก็จะสะดุ้งตื่นละ สะดุ้งตื่นแล้วก็ยังว่าถ่ายหนัก ถ่ายเบาเนาะ เออ มานอนดื่มน้ำแต่น้ำอุ่นเหียแก้วนึ่ง โอ้ มันใค่หลับละ ญาติโยม จ๋ำเป๋นต้องลุก นอนกำเดียวก็ยังว่านะ นอนมันก็น่าเบื่อ มันก็บ่อยากจะหลับอะ เลยผลัดต้องลุกอะนะ อันนี้ถือว่าเป๋น มันปกติ ถ้าเฮานอนดึก มันก็จะตื่นเวลาประมาณตี 4 ถ้าเฮานอนเจ๊าก่อน 4 ทุ่มเนี่ย บางทีเฮานอนก่อน 4 ทุ่ม หรือก็เกือบจะ 4 ทุ่มนะ มันจะตื่นประมาณนั้นน่ะ ตี 4 ตี 3 ปาย ตี 3 เกิ่ง แต่ถ้าเฮานอนก่อนนั้นก็เดียวละ ตี 2 ตี 2 ปายนี่สะดุ้งตื่น คือบ่ได้เครียด บ่ได้เคร่งเนี่ยนะ อันนี้ถือว่าเฮา เวลาเฮานอนก็แบบนอน เปิ้นฮ้องตะแคงขวา ก๋านนอนนี่ก็เหมือนกั๋น ครูบาอาจ๋ารย์เปิ้นก็สอนกั๋นมาว่า ถ้าเอาหัวไปตางเหนือ เอาหัวไปตางทิศตะวันออก ปัญญาดี แต่อายุจักบ่ยาว เปิ้นว่าอย่างนั้นนะ แต่ถ้าเฮาหันหัวล่องใต้ ใต้ก็หันหน้าสะดุ้งตื่นมา เฮาจะ เปิ้นฮ้องว่ารับอรุณเนาะ แสงเงินแสงทอง นี่เปิ้นฮ้องว่าคนเอาหัวนอนเอาหัวไปตางใต้ อายุยืน แล้วก็ปัญญาก็จะดีตวยนะ แต่ถ้าเอาหัวไปตางวันออก เฮานอนตะแคงขวา เฮาจะต้องมองไปตางเหนือนะ ตางเหนือก็หมายความว่าไปเมืองอินเดีย เมืองป้อเฮาน่ะ แม้พระเจ้าพระสงฆ์เปิ้นมรณภาพ เปิ้นก็ได้หันหัวพระสงฆ์ไปตางทิศเหนือ เพราะเป๋นทิศของสมเด็จป้อเปิ้นอยู่เนาะ พระพุทธเจ้าของเฮาอยู่ทิศนั้นน่ะ เมืองอินเดียน่ะ อันนี้เป๋นเกร็ดเล็กเกร็ดน้อยเนาะ เอามาอู้วันติ๊ดหื้อต้านตังหลายสบายๆ เวลาเฮาจะหลับก็นึกเถิงพระพุทธพระธรรมพระสงฆ์เป๋นสรณะ ก็จะได้ไปเกิดเป๋นสุคติภพนะ เปิ้นมีเรื่องเล่าว่าเหมือนกั๋นว่า ในกรุงสาวัตถีมีพราหมณ์คนนึ่งจื้ออาทินนะบุพกะ พราหมณ์อาทินนะบุพกะคนนี้ เขาบ่เกยหื้อสิ่งอะหยังอะหยังแก่ใผเลย มีลูกบ่าวคนเดียวเป๋นตี้ฮักใค่ปอใจ๋ แม้เขาอยากจะหื้อเครื่องประดับแก่บุตร ก็บ่อยากจะจ้างช่างทองมาทำ เพราะกั๋วจะเสียค่าบำเหน็จ จึงทำคนเดียวนะ จึงทำคนเดียว บ่หื้อคนอื่นได้ทำอะ ตุ้มหู ทำเสียเอง เช่น ตุ้มหูเกลี้ยงเป๋นต้น ลูกชายเลยมีสมญานามว่า มัทธกุณฑลีนะ ความตระหนี่นี้แม้ลูกบ่าวเมื่ออายุได้ 16 ปี๋ เป๋นโรคผอมเหลือง ดีซ่านนั่นนะ บ้านเฮาเปิ้นฮ้องดีซ่าน ถึงแม่ของเขา จายคนนี้ก็จะอู้เตือนแก่สามีหื้อรีบไปหาหมอฮักษาเหีย สามีก็ว่าถ้าเฮาบ่ไปฮับหมอมาฮักษาบุตรของเฮา เขาก็จะต้องฮ้องกล้าขวัญเข้า ซึ่งเป๋นก๋านเปลืองทรัพย์ ทั้งตี้เขาก็เป๋นคนบริบูรณ์ด้วยทรัพย์สมบัติทุกอย่าง คือคนขี้จิ๊นะ ยังว่า ธรรมเปิ้นตึงว่าเนาะ จักกิ๋นก็กั๋วผลาญ จักตานก็กั๋วเสี่ยงเนี่ย แม้นจักกิ๋นข้าวก็กิ๋นข้าวหัวเปียน แม้นจักนั่ง เดินตางก็นั่งโดยสีวิการคำไป นั่งโดยเอาใบต๋าน อันหรูอันค่ำค่า บังนา บังฝน บังแดดบังฝนไป คันว่าลูกน้องปากั๋นจัดอาหารประณีตไว้หื้อ เยียะ ก็ด่าก็ตุ๊บตี๋ ลั่งไล่ลูกน้องหื้อหนีไปเสีย อันนี้ก็เป๋นบุพกรรมเนี่ยของเศรษฐีผู้นี้แล เนี่ย เพราะฉะนั้นด้วยทรัพย์สมบัติบริบูรณ์ อุตส่าห์ไปหาและไปสนทนากับหมอ หายาต่างๆ มา พวกหมู่หมอก็บอกยาเข็ด ยาเกล็ดขี้เถ้าเปลือกไม้เป๋นต้น เขาก็ทำยาต๋ามตำรับตี้หมอบอกมาเนี่ย แล้วนำไปหื้อบุตรลูกบ่าวของเปิ้น เมื่อพราหมณ์ทำอยู่เช่นนี้ โรคก็ได้กำเริบกล้าขึ้นแถม เถิงขีดตี้บ่มีใผจะเยียวยาได้ พราหมณ์ฮู้ว่าบุตรของ บุตรทุพพลภาพมากแล้ว จึงหาหมอคนนึ่ง หมอมาตรวจอาก๋านแล้วหันว่าบ่มีตางตี้จะหายได้ เพราะโรคหนักมากเสียแล้ว จึงอู้เลี่ยงว่ามีธุระจ๋ำเป๋น บ่สามารถตี้จะฮักษาหื้อได้ ขอหื้อไปต๋ามหาหมอคนอื่นเต๊อะ พราหมณ์ทราบว่าบุตรของตนต้องต๋ายแน่ แล้วจึงกึ๊ดว่าคงจะมีเหล่าชนตี้จะมาเยี่ยมบุตรของเฮา จักหันทรัพย์สินภายในเฮือนของเฮาแถมละ สมบัติหลายเนาะ อย่าเลย เฮาควรนำลูกของเฮานะไปนอนไว้ข้างฝานอกเฮือน เปิ้นฮ้องว่ามีเฮือน มีชาน มีเติ๋นเนาะ คนไทยเปิ้นว่าชาน คนเมืองเปิ้นฮ้องว่าเติ๋น กึ๊ดดังนี้แล้วจึงนำบุตรของเขาไปนอน เอามานอนไว้ตี้ระเบียงหรือเติ๋นหน้าเฮือนของเขาตังนอก เวลาใก้แจ้งของวันนั้น พระพุทธเจ้าเสด็จออกจากผลสมาบัติ ทรงเล็งหันดูว่าใผจะได้ไปโปรดหื้อใผได้ป๊นจากอยู่ในข่ายคือพยาน ก็เล็งโดยทิพจักษุได้ทรงแผ่ต๋าข่ายคือพยานไปในหมื่นจักรวาล หมื่นโลกจักรวาลเนาะ มัทธกุณฑลีมานพปรากฏแล้ว ณ ภายใต้ต๋าข่ายคือพยานของพระองค์ จิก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 นะ ติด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 ไปเนาะ ข่ายคือพยานนะ อันภาษาอิเล็กทรอนิกส์มันมีอะ แต่พระพุทธเจ้าเปิ้นมีอิเล็กทรอนิกส์ก่อนเนาะ โดยอาก๋านอันนอนตี้ระเบียงตังนอก พระศาสดาทอดพระเนตรเขาแล้ว ทรงทราบว่าพราหมณ์ผู้เป๋นป้อนำเขาออกมาภายเรือน ในเรือนใน หื้อนอนในตี้หั้น ทรงดำริว่าจะมีประโยชน์บ้างหรือไม่หนอ โดยปัจจัยตี้เฮาจะไปในตี้หั้น ได้ทรงหันเหตุก๋ารณ์อย่างอี้แล้ว มานพก็จักทำจิตใจ๋เลื่อมใสในเฮา แล้วจะได้ไปเกิดสวรรค์ ในเกิดในสวรรค์ อาศัยกุลบุตรนี้ อทินนบุพกพราหมณ์ผู้เป๋นป้อ ก็จักปู๋จาธรรมเข้าเถิงธรรมะด้วยประก๋านดังนี้ พระพุทธเจ้ากึ๊ดว่าเฮาจะยิงนก ยิงนกตั๋ว ยิงปืนนัดเดียวได้นกสองตั๋วเนาะ ถ้าเปรียบเหมือนบ้านเฮาอู้ภาษาเมือง เมืองเฮานี่นะ ยิงป้อมเดียวหื้อได้นกสองตั๋ว ยิงปืนนัดเดียวอี้เนาะ นี่คือพระอัจฉริยภาพของพระพุทธเจ้าของเฮา ทรงทำปฏิบัติชำระสรีระร่างเสร็จเรียบร้อย อันภิกษุผู้หมู่ใหญ่แวดล้อมแล้วได้เสด็จเข้าไปสู่กรุงสาวัตถีเพื่อบิณฑบาต เมื่อเสด็จถึงประตู๋บ้าน ประตู๋เฮือนของพราหมณ์โดยลำดับ ขณะนั้นมัทธกุณฑลีพราหมณ์กำลังนอนผินหน้าไปตางในเฮือนของเขา เข้าหันหน้าเข้าฝาไว้ละ พระบรมศาสดาทรงทราบว่าบ่หันพระองค์ จึงได้เปล่งรัศมีไปวาบหนึ่ง วาบ วาบ วาบเนี่ย มานพกึ๊ดว่าเนี่ยแสงสว่างอะหยัง จึงนอนพลิกกลับมาหันพระศาสดาแล้วกึ๊ดว่า เราอาศัยป้อเป๋นอันธพาลจึงบ่ได้เข้าไปเฝ้าพระพุทธเจ้า หันปานนี้แล้ว จักบ่เกยได้ทำความขวนขวายด้วยก๋ายด้วยถวายตาน หรือฟังธรรมเลย เดี๋ยวนี้แม้แต่มือตังสองของเฮาก็ยกบ่ขึ้น เป๋นอัมพาต เป๋นอัมพฤกษ์ไว้เด้อเนาะ สำหรับก๋านถวายบังคมกิจตี้เฮาควรทำอย่างอื่นบ่มี ดังนี้แล้วจึงทำใจ๋เอาใจ๋นะ ทำบุญได้ใจ๋ก็ได้เป๋นอัน ได้ไปเกิดบนสวรรค์นะญาติโยม บางคนนี่มีมือก็บ่ไหว้อะ เล่นมือถืออย่าง มีปากก็บ่ดักอะ จ๊อบแจ๊บ จ๊อบแจ๊บ จุ๊บจิ๊บ จุ๊บจิ๊บ อู้กั๋นซ้าวอย่างนะ บางเตื้ออาตมาภาพไปเตสน์งานหั้นงานนี้ ถ้าหากว่าเขาอู้กั๋นสดสดเศร้าเศร้า ฮั่งฮั่งเฮ่งเฮ่งนะ โอ้ บรรยายเหียน้อยนึ่งก็เตสน์ธรรมเมืองอย่างเดียวนะ แต่ทั้งนี้ทั้งนั้นเฮาก็ถือว่าเปิ้นว่าคนเปิ้นฮู้จักกาละเทศะก็ไปแถมกรณีนึ่ง เตสน์บ้านนอกบ้านไก๋ๆ นี่เปิ้นตั้งใจ๋ฟังนะ อย่างวันนั้นไปเตสน์เวียงป่าเป้า เปิ้นก็ฟังดักแซ็บ ดักวิด ได้ยินก็เสียงลมพัดใบไม้โซ่ซ่าโซ่ซ่าอยู่ใก้ๆ อันนี้ถือว่าเป๋นส่วนนึ่งตี้พระนักเตสน์ทุกรูปก็ต้องฟังเสียงเงียบ บ่ฟังเสียง ฟังก้าเสียงพัดลม ฟังก้าเสียงคนฟังดัก บ่ใจ้ว่าหลับต๋าว่าแล้วก็สะดุ้งมืนต๋าขึ้นมา เหลือก้าเสาศาลา ก้าเก้าอี้ตี้เปิ้นตั้งหื้อญาติโยมนั่งฟังเน่อ อันนี้ก็บ่ใจ้แน่เหมือนกั๋นนะ เพราะฉะนั้น พระ เปิ้นฮ้องว่ามัทธกุณฑลี ต้านลูกเศรษฐีอทินนปุพพกะคนนี้ ยกมือก็บ่ได้ ไหว้ก็บ่ได้ กิ๋นก็บ่ได้กิ๋น ตานก็บ่ได้ตานหยังสักอย่าง เพราะว่าป้อขี้จิ๊ ในตี้สุดก็ถือว่าก็ได้มีโอกาสเอาใจ๋เลื่อมใสในพระพุทธเจ้า พระบรมศาสดาทรงดำริว่า ปอละ ด้วยก๋านตี้มานพนี้ทำใจ๋หื้อเลื่อมใสประกะประมาณนั้นน่ะ ก็เสด็จหลีกไป เมื่อตถาคตก่ำลังเสด็จกลับต๋า ลับต๋าไป มานพนั้นมีใจ๋เลื่อมใส ทำกาละแล้วเป๋นประดุจหลับแล้วหลับตื่น หลับแล้วกลับตื่นขึ้นมา คือได้ไปเกิดในวิมานทองสูง 30 โยชนะ ในดาวดึงส์เตวโลก มีนางอัปสรเป๋นบริวาร 1,000 ฝ่ายพราหมณ์ได้มาทำฌาปนกิจสรีระแล้ว ได้ร้องไห้คร่ำครวญเถิงบุตร ณ ตี้ป่าจ๊า ฝ่ายนางเทพบุตร ซึ่งได้วิมานทองบนดาวดึงส์นั้นแล้ว กึ๊ดว่าสิริสมบัติตี้เฮาได้ด้วยกรรมอะหยังน้อ ดังนี้แล้วจึงเล็งดูอยู่ทราบว่าได้ด้วยจิตเลื่อมใสในพระพุทธเจ้า ก๋านตี้เฮาต้องละจากโลกมาครั้งนี้ ก็เพราะว่าป้อบ่หาหมอมาฮัก มาหื้อประกอบยาแก่เฮา เพราะป้อเก๋งว่าทรัพย์จะหมดจะเสี้ยง บ่าเดี่ยวเนี้ยป้อเฮาไปป่าจ๊า ร้องร่ำไห้เถิงเฮาอยู่ เฮาจะทำหื้อป้อเฮาน่ะเถิงอาก๋านแปลก คือได้จ๋ำแลงตั๋วหื้อเหมือนมัทธกุณฑลีมานพ แล้วได้ไปพบป้อตี้ป่าจ๊า เมื่อพราหมณ์ถาม เขาจะตอบว่า ฉันเป๋นมัทธกุณฑลีมานพบุตรของท่าน กึ๊ดดังนี้แล้วจึงมาปรากฏต๋นอยู่หน้าพราหมณ์ผู้ซึ่งก่ำลังร้องร่ำไห้หาลูกบ่าวซึ่งเสียไป เมื่อพราหมณ์หันมานพกุลบุตรของต๋นมายืนอยู่ จึงฮู้สึกแปลก จึงถามว่า ดูก่อนพราหมณ์ ท่านไปเกิดภพไหน เทพบุตรก็บอกว่า ในภพดาวดึงส์ พราหมณ์ถามเทพบุตรว่า ท่านไปเกิดภพไหนมา เทพบุตรซึ่งเป๋นอดีตลูกก็บอกว่า ไปเกิดภพดาวดึงส์มา เมื่อพราหมณ์ถามว่า เพราะทำกรรมอะหยังจึงได้ไปเกิด ณ ตี้หั้น มานพตอบว่า ได้ทำจิตใจ๋เลื่อมใสพระพุทธเจ้าเต้าอั้น คือเมื่อจวนจะดับได้แลหันพระองค์ท่าน จึงได้ไปเกิดในสวรรค์ ดูต่อจากนั้นมานพผู้ตี้จ๋ำแลงต๋นเป๋นเหมือนมัทธกุณฑลีมานพ ได้กอดแขนยืนทำเป๋นร้องไห้ อยู่ในตี้บ่ไก๋จากป่าจ๊า เหมือนกั๋นกับพราหมณ์ตี้ยืนร้องร่ำไห้อยู่หั้น พราหมณ์ก็หันเช่นนั้นจึงกล่าวว่า ท่านร้องไห้นี้ต้องก๋านอะหยังเล่า มานพจึงกล่าวว่า เรือนรถทำด้วยทองคำผุดผ่องเกิดขึ้นแล้วแก่ข้าพเจ้า ข้าพเจ้าหากู้ล้อของมันยังบ่ได้ ข้าพเจ้ายอมเสียชีวิตเพราะความตุ๊กข์นั้น พราหมณ์จึงอู้แก่เขาว่า ป้อมานพผู้เจริญ คู่ล้อของมันนั้นน่ะ จะทำด้วยทองคำก็ต๋าม ทำด้วยแก้วก็ต๋าม ทำด้วยโลหะก็ต๋าม ทำด้วยเงินก็ต๋าม ท่านจงบอกแก่เฮามาเต๊อะ เฮาจะฮับประกั๋นหื้อท่านได้คู่ล้อนั้น มานพได้ฟังกำนั้นได้กึ๊ดว่า พราหมณ์ผู้นี้แม้บุตรเจ็บต้องแต่อาก๋านยังน้อย จ๋นเถิงอาก๋านหนัก และยังบ่กึ๊ดหาหมอมาฮักษาบุตรของต๋น ครั้นเมื่อเฮามีรูปร่างคล้ายบุตรร้องไห้อยู่ ยังอู้ว่าเฮาจะทำล้อ ซึ่งทำด้วยทองคำก็ได้ เงินก็ได้ แก้วมณีก็ได้ ช่างเต๊อะ เฮาจะแกล้งเล่น ดังนั้นแล้วพราหมณ์เทพบุตรมานพจึงกล่าวว่า ท่านจะทำคู่ล้อหื้อแก่ข้าพเจ้าใหญ่เต้าใดหรือโตเท่าไหร่ เมื่อพราหมณ์นั้นกล่าวว่า ท่านจะต้องก๋านโตเท่าใด มานพจึงบอกว่า ข้าพเจ้าต้องก๋านโตเต้าดวงจันทร์และพระอาทิตย์สองดวง อันข้าพเจ้าขอหื้อโปรดหื้อพระจันทร์และพระอาทิตย์ตังสองนั้นแก่ข้าพเจ้าเต๊อะ มานพยังกล่าวแก่เขาแหมว่า พระจันทร์และพระอาทิตย์ส่องแสงเป๋นคู่กั๋นในวิถีตังสอง รถของข้าพเจ้าทำด้วยทองคำ ย่อมงามสมคู่ล้อแหมนั้น ลำดับนั้นพราหมณ์ได้อู้แก่เขาว่า บ่มานพ ท่านปรารถนาของตี้บ่ควรปรารถนา เป๋นคนเขลาแท้ๆ ข้าพเจ้าเข้าใจ๋แล้วว่าท่านจะต๋ายเสียเปล่า จักบ่ได้หันพระจันทร์และพระอาทิตย์ตังสองเลย ลำดับนั้นมานพจึงอู้กับพราหมณ์นั้นว่า ก็บุคคลผู้ร้องร่ำไห้เพื่อต้องก๋านสิ่งซึ่งปรากฏอยู่เป๋นบุคคลเขลา หรือว่าบุคคลผู้ร้องไห้ต้องก๋านสิ่งบ่ปรากฏอยู่เป๋นคนเขลาเล่า ดังนี้แล้วจึงกล่าวเป๋นคาถาว่า แม้ความไปและความมาของพระจันทร์และพระอาทิตย์ก็ปรากฏอยู่ ธาตุคือวรรณะแห่งพระจันทร์และพระอาทิตย์ก็ปรากฏอยู่ในวิถีตังสอง ส่วนชนตี้ทำกาละละไปแล้ว ใผก็บ่แลหัน บรรดาเฮาตังสองผู้คร่ำครวญอยู่ในตี้นี้ ใค่จักเป๋นคนเขลากว่ากั๋นเล่า พราหมณ์สดับกำนั้นแล้วกำหนดได้ว่า พราหมณ์ผู้นี้ดูถูกจึงกล่าวว่า พ่อมานพ ท่านพูดจริงทีเดียว บรรดาเฮาตังสองผู้คร่ำครวญอยู่ในตี้นี้ ข้าพเจ้าเองเป๋นผู้เขลาว่า ข้าพเจ้าอยากได้บุตรตี้ทำกาละแล้วคืนมา เป๋นเหมือนก๋านร้องร่ำไห้อยากได้สิ่งตี้บ่แลเห็น พราหมณ์จึงอู้ จึงเป๋นผู้หายโศก เพราะถ้อยกำของมานพ เมื่อจะกล่าวชมมานพได้นั้นได้ด้วยคาถาเหล่านี้ อันมีใจ๋ความว่า แม่หรือมารดาข้าพเจ้าผู้ร้อนนักหนาด้วยน้ำ หื้อสงบความร้อนได้แล้ว เหมือนกับไฟตี้ถูกดับด้วยน้ำ ข้าพเจ้าก่ำลังมีความโศกเถิงบุตรของข้าพเจ้า อันความโศกตี้ครอบงำข้าพเจ้านี้ เหมือนลูกศรตี้เสียดแทงหฤทัย หรือดวงใจ๋ของข้าพเจ้า ท่านได้ถอนเสียแล้ว พ่อมานพ ข้าพเจ้าหายโศกเศร้า หายร้องร่ำไห้ เพราะได้ฟังถ้อยกำของท่าน ขณะนั้นพราหมณ์เมื่อจะถามว่า ท่านชื่ออะไร จึงตอบว่า ท่านเป๋นเทวดาหรือคนธรรพ์ หรือว่าเป๋นท้าวบุรินทรสักกะเทวราช ท่านจื้ออะหยัง หรือเป๋นบุตรของใผ อย่างไรข้าพเจ้าชักจะงงในท่านแล้ว อันนี้จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังกั๋นเป๋นนิทัศนะไปก่อน เวลาเหลือน้อยแล้ว ก่อนตี้จะนำรายก๋านจากท่านไป ก็จะได้เปิดสายหน้าไมค์วันพูก อู้ต่อเน่อ เรื่องพราหมณ์ตี้ว่านึกเถิงพระพุทธเจ้าแล้ว ใก้จะเข้าหลับเข้านอน อยู่ในท่าท่วงท่าอันใด แม้นหลับก็เป๋นสุข จะไปสู่สวรรค์เทวโลก เป๋นกำสอนของบัณฑิตนักปราชญ์ท่านกล่าวเอาไว้ อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ได้ดำเนินรายก๋านหื้อญาติโยมได้ฟัง หื้อฟังอย่างต่อเนื่อง เพราะรายก๋านนี้บ่ซ้ำ เวลา 40 นาที ทุกวันเวลาทุ่ม 20 เถิง 2 ทุ่ม วิทยุ 104.50 เพื่อการศึกษาพุทธศาสนาและวัฒนธรรมวัดฝายหิน วันศุกร์เว้นวันศุกร์วันเดียวเน่อ 40 นาทีมีก้า ได้มีโอกาสได้ฟังน้ำฟังธรรม เลือกเอาสิ่งตี้มันเป๋นสาระ เป๋นปฏิการะ ในนามของพระเจ้าพระสงฆ์ตี้จัดรายก๋านธรรมะ ก็บ่มีสิ่งใดสิ่งนึ่งนอกจากน้ำธรรมกำสอนในตางพระพุทธศาสนา เป๋นปฏิการะกับญาติโยมสาธุชน ได้ยินได้ฟังแล้วก็ขอหื้อรุ่งเรืองก้าวหน้า เป๋นฮ่มโพธิ์ฮ่มไทรของลูกเต้าเหล่าหลาน อย่างตี้เปิ้นว่า เอวังโหตุ ถวายน้ำเผิ้งตั้งความปรารถนา ตั้งสัจจะอธิษฐาน ถวายเก่าถวายใหม่ แม้บ่ได้อธิษฐานก็อธิษฐานเหีย เปิ้นฮ้องว่าวันนี้ก่อนจะหลับจะนอน ก็นึกเถิงบุญกุศลตี้เฮาได้ทำ ว่าตั้งกำถามว่าวันนี้เราทำดีแล้วหรือยัง วันนี้เราผ่านดีแล้วหรือยัง วันนี้เรามีดีอวดแล้วหรือยังเนี่ย เป๋นสัจธรรมตี้บัณฑิตท่านฮู้กล่าวเอาไว้ทุกครั้งทุกคราวตี้เฮาได้ทำกั๋นมา กึ๊ดจะได้ใคว่ใจ๋เติงแปงใจ๋เติงโทรกั๋นเข้ามาเน่อ เหลือเวลาแถม 3 นาทีนะญาติโยม เวลามีน้อยก็ต้องโทรกั๋นไปต๋ามนั้น ฟังบ่ตันก็ ตี้สำคัญก็คือวัดจ๊างก๊ำเจิญร่วมทำบุญเน่อ เป๋นเจ้าภาพในก๋านบูรณะกุฏิสงฆ์ ซึ่งจะต้อง มีโอกาสใจ๊ปัจจัยทำจ๋ำนวนมาก จึงได้มีก๋ำหนดเอาไว้ว่าเป๋นตารางเมตรเอานะ 2,564 ตารางเมตร 2,564 ตารางเมตร ตารางเมตรละ 200 ก็มีหลายคนหลายท่านตี้ได้ร่วมอนุโมทนา เปิ้นว่าก๋านอุดหนุนจุนเจือเผื่อแผ่หื้อ แบ่งปั๋นไปซึ่งธรรมกำสั่งสอน ทั้งบอกเล่ากล่าวเท็จบ่จิตจร เจริญพรแม่จันดี เจ้า ปิดวิทยุเหียเน่อ ได้แล้วเน่อ แล้วไปนี่นะเจ้า เอาแจกกั๋นเลยเน่อ 10 บ้านน่ะ ฮะ 10 บ้านน่ะ เอาแจกกั๋นเลย บ้านใก้ๆ ฮิมๆ กั๋นนะกะ เจ้า เจ้าแจกเขาประจ๋ำเนี่ยกะ เจ้า เจ้า เดี๋ยวไปติดวัดแหมอัน อ๋อ เดี๋ยวเจ้าว่า อนามัยแหมอัน คาถาโควิดด้วยเน่อ เอาท่องบ่อยๆ นะ เจ้า เจ้า อ้าว เป๋นก๋ำลังใจ๋อนุโมทนาเน่อ เจ้า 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 อันนั้น ไอ้เลขอันธนาคารไง แม่นแล้วเหรอ ตึงเบอร์โทร ตึงธนาคาร เจ้า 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 โมทนา โมทนา ปี้น้องตางสัน